ఇద్దరు ఏం చేస్తున్నారో చూద్దాం. చీర్ చేయి అనన్య తమ్ముడు. హే ఆది పండు, కమ్ హియర్, కమ్ హియర్. హే ఆదు రా. చాలేరా. ఆది కమ్ హియర్ అని చెప్పా అనన్య. హే తొయ్యకు మొద్దు. వాడి చేత బటన్ పుష్. అదిగో అదిగో తమ్ముడు వస్తున్నాడు. ఆది కమ్ హియర్ ఆది. దా నువ్వు ప్రెస్ చేయాలి అనన్య. దా. ఓ you guys having fun? High five. High five.